ช่วงยายอ้อยปลูกผัก พามาชมผักจ้า ผักสะเพรา ผักอีตู่ สลัดจ้ะ อีตู่เฮ็ดเป็นบล็อกเป็นบล็อก ยังเฮ็ดบ่ทันแล้วเด้อพี่น้องเด้อ เพิ่นเฮ็ดไปนำหลายเวียก คอสกำลังงาม สลัดคอสกับสลัดธรรมดา เฮ็ดผสมประสานหลายอย่างหลาย ก็ส่วนสิได้ถ่ายคลิปพี่น้องเอ้ย กดไลค์กดติดตามให้เด้อจ้า ช่องยายอ้อยปลูกผักจ้า ผักในกล่องโฟม ปลูกใส่ดินจ้า สิ้นเดือนพอดี ได้ครบเดือนจ้า ครบเดือนกำลังงาม ต้นหอมเอาไว้กลางๆ เพิ่นจั่งสิบ่ยืด พอดีกำลังงามจ้า พอขายแล้ว งามงาม สิ้นเดือนแล้วก็ได้เดือนหนึ่งพอดี แอบเก็บไปขายแน่แล้วก็มี คลิปนี้ก็มีเท่านี้จ้า เจอกันคลิปหน้าจ้า